오 마이 비키 오 마이 비키 오 마이 비키 오 마이 비키 오오오오 오키 오키 어? 뭐지? 허 대박! 축하합니다. 파리바게트 케이크에 당첨되셨습니다. 오 대박! 그때 응모한 게 당첨됐나 보다. 오 예스! 케이크 먹어야지! 구독! 나 이 케이크 진짜 완전 오래전부터 먹고 싶었는데 완전 신난다. 와 이 케이크 진짜 맛있겠다. 아 맞다, 내일 신체 검사 날이지? 만약 이 케이크를 먹고 그냥 학교에 간다면? 자 오비키 몸무게 재보자. 아 야 오바키 몸무게 봐. 나 이 몸무게 아니야. 어제 조각 케이크 먹어서 그래. 조각 케이크를 먹은 게 아니라 케이크 한 판을 먹은 것 같은데? 아니야 케이크 한 조각 먹었어. 한 조각. 아 그럴 수 없다. 내일 신체 검사 날만 끝나고 빨리 이 케이크 먹어야지. 케이가 내일 만나자. 다음 날. 오마이비키 오마이비키 오오오오 오키 오키. 신체 검사도 끝났고 이제 케이크 먹어봐야지. 빨리 케이크 먹어야지. 어 뭐야 내 케이크 대체 누가 먹었지? 누구야 대체 내 케이크 건든 사람이? 구독. 내 케이크를 건든 사람이 과연 누굴까? 오리온? 아니야 아니야. 오 케이크다. 와 맛있겠다. 무슨 케이크지? 아 뭐야 바닐라 케이크네. 에이 안 먹어 안 먹어. 와이 와이 바닐라 케이크였는데 리온이는 바닐라 알러지가 있어서 절대 먹을 수가 없어. 그렇다면 엄마? 어 간장게장 무한 리필? 그거 얼만데? 9,900원? 어머 그거 무한 리필 아닌 거 아니니? 어머 세상에 너무 괜찮다. 오, 신장개 옆에서 행사로? 어머 너무 싸다. 내일 가서 먹어보고 괜찮으면은 우리 애들도 싹 데리고 가야겠다. 그래 그래 내일 거기서 6시에 만나. 응 알겠어. 야 비키야 요 앞에 간장게장집 새로 오픈했거든? 근데 거기 무한 리필에 9,900원이래. 엄마 친구들이랑 내일 갔다 와보고 맛있잖아? 그러면 우리 가족끼리 다 가보자. 응? 어 그러자. 좋겠네. 간장게장 먹으려면 뭐 입고 가야 될까? 뭘 입어. 아하 맞다. 고무줄 바지 입고 가야겠다. 아우 신나 간장게장. 엄청 좋아하네. 그래 엄마는 아니야. 어제 얼마나 많이 먹고 왔는데 게다가 후식으로 케이크까지 먹고 왔잖아. 어 그래 그래 그 후식으로 먹은 케이크 그지? 맛있더라? 어 거기가 케이크 맛집이야? 가격만 조금만 싸면은 진짜 자주 갈 텐데. 그래 또 만나자고. 수다 또 떨어야지. 그래 엄마는 아니야. 그러면 누가 가져간 거지? 아 어제 6학년이 왔었지? 야 오리온 뭐하냐? 어 6학년 왔어? 야 배고파 죽겠는데 너네 집에 뭐 먹을 거 없냐? 쟤는 우리 집에 먹을 걸 맡겨놨나? 이씨 6학년! 오리온 지금 6학년 어딨어?
6학년? 지금 놀이터에 있을걸? 구독. 오키? 야, 6학년. 너 그렇게 남의 케이크 마음대로 먹고 내 바닐라 케이크 어? 아, 뭐라고? 무슨 케이크? 내 건데 왜 네 마음대로 먹냐고, 허락도 안 받고. 아니야, 나 케이크 보지도 못했어. 너 이제부터 우리 집 와서 뭐 먹을 거면 내 허락 다 받고 먹어, 알겠어? 아, 진짜. 진짜. 아, 나 안 먹어봤는데 무슨 케이크? 나 아닌데. 아, 진짜. 다음날. 비키야. 어, 설아 누나. 어, 백설아? 어, 리오나. 어제 케이크 잘 먹었어. 맛있더라. 바닐라 맛 케이크. 오리온, 너 혹시 저 냉장고에 있던 케이크 너가 가져갔어? 응. 뭐? 그거 엄마가 먹어도 된다 그랬는데? 어, 소라 누나. 와, 진짜 맛있겠다. 구독. 엄마, 엄마, 나 이 케이크 먹어도 돼? 어? 먹어도 되지. 냉장고에 있는 건 다 우리 가족 건데. 응? 설, 아, 누나, 잠깐 나와봐. 나 줄 거 있어. 야, 오리온, 뭐하냐? 어, 6학년 왔어? 야, 배고파 죽겠는데 너네 집에 뭐 먹을 거 없냐? 쟤는 우리 집에 먹을 걸 맡겨놨나? 냉동실에 보면 아이스크림 있어. 그거 먹든지. 아이스크림? 오케이. 야, 잠깐만 아이스크림 먹고 있어봐. 나 금방 갔다 올게. 야, 어디가? 카트 같이 하자며. 두 판만 연습하고 있어. 금방 갔다 올게. 오리온 이기는데 연습 필요하냐? 빨리 갔다 와라. 어, 금방 올게. 가자. 아, 뭐야. 그런 거였어? 에이. 나 아닌데, 진짜 케이크. 내가 진짜 안 먹었는데. 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고